హలో ఎవ్రీవన్, ఇది రైనీ సీజన్ కాబట్టి నేను రైనీ సీజన్లో ఆఫీస్కి వెళ్ళేదాన్ని చూడండి. బట్ ఆఫీస్కి నేనైతే చూసారు కదా, లక్కీ నా మీద అలా ఉంది. బట్ ఐ ఫీల్ గిల్టీ సమ్ టైమ్స్, లైక్ దాన్ని వదిలేసి వెళ్ళిపోతున్నాను అని చెప్పి. నేను ఆల్రెడీ చెప్పాను కదా ఆఫీస్కి మెట్రోలో వెళ్తాను అని చెప్పి. సో మా ఇంటి దగ్గర నుంచి మెట్రోకి వెళ్ళాలి. ఫస్ట్ నార్మల్గా అయితే ఐఆర్ఐ గేట్కి మెట్రో చాలా దగ్గర, వాకబుల్ డిస్టెన్స్. బట్ మా ఇంటి దగ్గర నుంచి ఐఆర్ఐ గేట్ దూరం, నా వరకు అది దూరం అనమాట. సో మ్యాక్సిమం మా హస్బెండ్ అండ్ లక్కీ వచ్చి దించేవారు. బట్ రైనీ సీజన్స్లో మెట్రో స్టేషన్కి నేను ఆటోలో వెళ్ళేదాన్ని. అండ్ ఫైనలీ ఆఫీస్కి అయితే రీచ్ అయిపోయాను.